อะนะโมตะนีนะโมตัสสะภิกขะเวตาอะระหะตาสัมมาสัมพุทธัสสะนะโมตัสสะภิกขะเวตาอะระหะตาสัมมาสัมพุทธัสสะนะโมตัสสะภิกขะเวตาอะระหะตาสัมมาสัมพุทธัสสะนะมันทะรัตนะติยสะទុព្រះបង្គំខ្ញុំប្រងសូមនមស្ការចំពោះគុណកាយនៃព្រះត្រៃរតដែលជារតនៈដ៏ដំដំប្រសើរពងពោះនៅលើលោកដោយសេចក្តីគោរពជ្រះថ្លាសូមក្រាបថ្វាយបង្គំចំពោះព្រះអង្គគ្រូចារតិការវត្តប្រាសាទស្រះកណ្ដាលចាស់ព្រះគ្រូព្រះមហាធម្មាលង្ការោច័ន្ទសុជនសូមក្រាបថ្វាយបង្គំចំពោះព្រះអង្គគ្រូសោតស្ដាំព្រះអង្គគ្រូសោតឆ្វេងមស្ការចំពោះលោកម្ចាស់វិចាក់ខណោបរដេខណាដែលជាម្ចាស់វេនទី8បងហើយសូមនមស្ការចំពោះបេកណាទេធារានុធារៈគ្រប់គ្រប់ព្រះអង្គចម្រើនពរចំពោះញាតិញោមជាពុទ្ធបរិស័ទប្រុសស្រីគ្រប់រូបទាំងអស់ដែលបានអញ្ជើញមកនៅក្នុងថ្ងៃនេះបងឃើញថាញាតិញោមនៅក្នុងថ្ងៃនេះអញ្ជើញមកបានច្រើនបងច្រើនឡើងដល់ពេញសាលាបងអញ្ចឹងគឺច្រើនមែនទែនបងប៉ុន្តែទន្ទឹមនឹងច្រើនសូមញាតិញោមសម្រួលអារម្មណ៍បងកុំតាន់ផ្អើលបងទៅនឹងចាប់ផ្ដើមភ្លាមញាតិញោមខ្លះប្រប្រងប្រព្រឹត្តអញ្ចឹងទៅអត់ល្អទេបងបងអញ្ចឹងគឺញាតិញោមសម្រួលអារម្មណ៍ទាំងអស់គ្នាញោមនឹងឲ្យកុំតាន់ផ្អើលបងមកថ្ងៃនេះក៏បានឱកាសដើម្បីមកសម្ដែងព្រះធម៌នៅក្នុងឱកាសវេនទី8ពោថ្មនៅឃើញទៅដល់សម័យពុទ្ធកាលដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គគង់នៅក្នុងកាលនោះព្រះអង្គមានបតីករណាចំពោះមនុស្សសត្វទាំងឡាយខ្លាំងណាស់ពោព្រះអង្គមិនបានរើសថាអ្នកណាជាអ្នកណាទេឲ្យតែសត្វដែលមានឧបនិស្ស័យគឺព្រះអង្គយាងទៅប្រោះបងអញ្ចឹងផ្ទៃត្បិតតែយើងបច្ចុប្បន្ននេះយើងមិនបានកើតតន់ចំព្រះដែលមានព្រះភិយពិតមែនប៉ុន្តែយើងក៏មានឱកាសបានតន់នៅសាសនារបស់ព្រះសម្មាសម្ពុទ្ធដែលព្រះអង្គបានបដិស្ថានទុករួមជាមួយនឹងព្រះធម៌84,000ព្រះធម្មខន្ធបងដូច្នេះគឺយើងក៏ព្យាយាមសន្សំអបនិស្ស័យនៃការស្ដាប់អូសន្សំអបនិស្ស័យនៃការស្ដាប់ពេលបើតែស្ដាប់ម្ដងយើងមិនយល់តែយើងព្យាយាមស្ដាប់ជារឿយរឿយពូជារឿយរឿយនោះយើងនឹងបានយល់នឹងបានដឹងពូដូចដែលការដែលព្រះអង្គបានគង់នៅព្រះអង្គបានយាងទៅប្រោះនន្តិកោបាលនៅក្នុងការនោះនន្តិកោបាលព្រះអង្គបានប្រមល់មើលអបនិស្ស័យរបស់គាត់គឺគាត់ត្រូវស្លាប់នៅក្នុងថ្ងៃនោះឯងពូដូច្នេះហើយព្រះសម្មាសម្ពុទ្ធក៏ព្រះអង្គយាងទៅប្រោះហើយនន្តិកោបានហ្នឹងគាត់ត្រង់តែជាអ្នកឃ្វាលគោឲ្យលោកអនាថបណ្ឌកសទ្ធិទេព្រោះកាលនោះព្រះសម្មាសម្ពុទ្ធព្រះអង្គយាងទៅប្រោះនន្តិកោបាលហើយនន្តិកោបាលបានឃើញព្រះដ៏មានព្រះភិក្ខក៏បានរៀបចំនៅអាសនៈហើយប្រគេននៅទឹកដោះស្រស់ចំពោះព្រះដ៏មានព្រះភិក្ខនៅក្នុងកាលនោះព្រះដ៏មានព្រះភិក្ខបានសម្ដែងនៅព្រះធម៌ធ្វើឲ្យនន្តិកោបាលបានសម្រេចនៅសតាបតិមៈពោនៅថ្ងៃបន្តិចព្រះសម្មាសម្ពុទ្ធក៏បានយាងត្រឡប់មកវិញខណៈនោះនន្តិកោបាលក៏បានជូនព្រះដ៏មានវិភាកមកនៅពេលដល់ពាក់កណ្ដាលផ្លូវព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់ប្រាប់ទៅដល់នន្តិកោបាលថាមនាលនន្តិកោបាលអ្នកជូនតថាគតត្រឹមនេះបានហើយការជូនក្តីមិនជូនក្តីដល់ក្តីមិនដល់ក្តីមុននឹងក្រោយគង់តែបែកគ្នាពោលអញ្ចឹងហើយដល់ពេលហ្នឹងនន្តិកោបាលក៏បានថ្វាយបង្គំព្រះសម្មាសម្ពុទ្ធហើយត្រឡប់ទៅវិញក្រោយមកក៏ដើរដល់ពាក់កណ្ដាលផ្លូវមានមេគោមួយក៏បានជុលក៏ស្លាប់ទៅដោយសារតែដំណើរនៃការយាងទៅរកនន្តិកោបាលរបស់ព្រះសម្មាសម្ពុទ្ធធ្វើឲ្យភិក្ខុទាំងឡាយបាននិយាយថាដំណើរដែលនន្តិកោបាលស្លាប់នេះគឺមូលហេតុមកពីព្រះសម្មាសម្ពុទ្ធព្រះអង្គយាងទៅនៅក្នុងខណៈនោះព្រះសម្មាសម្ពុទ្ធបានឮក៏បានសួរទៅភិក្ខុថាមនាលភិក្ខុទាំងឡាយតើអ្នកទាំងឡាយកំពុងជជែកគ្នាអំពីរឿងអី
คานุปิโคติงลายบานโปลธาบอบปัดเปรียดำเมียนเปรียพี่นันติโกมาสลับหายหายดำนาดิคือมอกปีเปรียดำเมียนเปรียพี่บานเยียงตะรกนันติโกมาตึกเพื่ออ้อยนันติโกมาจูนประอังเตอร์ตลอดหมกวิ้งมีโกกับบานโจลสลับเตอร์เป็นโนเปรียสมาสัมพุทธประอังตรงตราธามเนียลปิโคติงลายกาเตอร์ก็ได้มันเตอร์ก็ได้ระบบตะทากดส้มเนี่ยติงลายตกมวยอันเลอสันจ่อปันแต่นันติโกมาในขนมไงนี้ได้ขาดคือเตอแต่สลับโบได้ปองบานประมาณเมื่อปัจจัยนั่นแต่โกบานนั่งจีเนียสลับทอยุลให้ประสันจีปองมันยืนแต่ประเทศนั่นแต่โกบานหนึ่งเตะเตอร์หนึ่งรูปโบปันใต้ได้ปัจจัยการนาระบบปองยืนแต่ประนั่นแต่โกบานกูมีกับบานโจนั่นแต่โกบานนั่งสลับเตอร์โบกลายมาตีเปรสมาสัมพุทธกับบานปุ่นโยลได้ปิโคติงลายท่ามันเรียกปิโคติงลายเรื่องเอาไว้แต่การล้างในขนมโลกนี่คือจีกาปัดถึงออกาปัดถึงออกอดมีนเรื่องแต่การล้างตู้ใบจะเรื่องนั่งอ่ะเกาะกระดอยละอ้อกระดอยคือจีกาปัดแต่โหตอดอเปรียสมาสัมพุทธปองสมได้นะเปรียเกธามวยยางผีรู้โกคือปองสมได้ท่าปัดทับเชียเอกราเจนเนี่ยสัตยสักแก่มันเนวีซาเปโลกาตีไปเจนเนี่ยสตาปเตพลังพลังเบรังสตาปัตติเมียคือประสาไกรเล่นจึงเพียบไอเกรีประสาไกรเล่นจึงเพียบจีเนียทมติงมูลซาเปโลกาตีไปเจนเนียประสาไกรเล่นเชียงดำนาแต่การสถานสู่ประสาตาปัตติเมียคือเชี่ยดำนาแต่การเปรียญปีนให้ดำนานี้มันเมียนกาตลอดมากาดวิ่งจะได้ขาดประสาเชียงสมบัติสไลจะได้บานเตรมแต่มวยอันแต่เพียบโอ้สมบัติสไลจะคืออาจารย์เมียนใส่แก้วเมียนดำไรเมียนเซมีนีเคลียงมีนกับฮาปไดเอเจดามนั่นคือบองทามันประสาที่บองทามันประสาบานมันประสาประหารหนึ่งซอตาปาติเมียที่บูดูชนะปไตระบอบเรียสมาสามปุตบองตะพรอนันติโกบาลจึงไอตีนจีบอดปิจารณาบานทากาได้เรียสมาสามปุตตะพรอมนุคือมันเมนพรอมันอ้อยสลับที่บูดูจีเปรทอระบอบเรียสมาสามปุตจังเปรทอออบรมจัดลุตราแต่ยืงโยกเปรทอมาดักนครงจัดปีจารณาโรคไฮพอลโรคไฮกาเปิดตัวตัวสกอลกาเปิดนึกสายจ่าทอโปนึกเติมเปรทอนึกอาจุยยืงบานโปปันใต้บ่ยืงมันโยกจัดตกดักนครงเปรทอมันเมียนก็แต่ยืงอุตหะแต่ยืงเมียนปอบมวยจ้ะยินยมอุตหะแต่ยืงเมียนปอบมวยแต่จบเศร้าให้ทำประอบนั้นสำคัญนะสำคัญนะปัญไตยืงมันมีนโกนซ้อดับใบหนึ่งปากหนึ่งประอบหนึ่งมือพ้องสู้ทายืงดึงทำประอบนั้นสำคัญนะใบสำหรับยืงอัดโยมสู้ทายืงดึงทำประอบนั้นมีนอ่ะใบสำคัญเรายืงอัดใบยืงอัดมีนโกนซ้อดับใบปากมือพ้องหนึ่งโอ้ยังน้ำมันก็โดยขณีไปท่อระบอบไปสมาสามพุทธสาระมีนสาระสำคัญลูกตาแต่ยืงเจี๊ยบพุทธบอดสัตว์นั้นโยกแต่ศึกษาโยกแต่ปฏิบัติหายก็เชี่ยกระตาร่วมจำได้โป่ดำไปช่วยตรงนั่นแบบพุทธศาสนาบ้านที่จำรานพองได้โป่จังเรื่องราแต่การล้างแต่เลอโลกนี้คือจิกาปิดจังหายยืมมันไอ้บรรทุกเนี่ยนาบรรทุกให้ดับไว้บรรทุกพร้อมเลยคัดไอ้เต้โป่บับพร้อมจีเนลิคัดจ้าเนี่ยนาจีเนลิคัดอ้อยพร้อมโป่ยังเต้ากันจังคือเอาไว้เอาไว้การล้างอัมพีกำลังกรรมถึงอ้อหยิบโยมการล้างอัมพีกำลังกรรมบ่ยังเพื่อหล่อพอได้ตัวตัวบ้านคือหล่อปั้นแต่บางยังทั่วอักระพอได้ยังตัวตัวบ้านคืออักระโฟฉันคือเอาไว้เอาไว้ในการล้างเยอะเหมือนไอ้ตัวปะได้ใส่ในเรื่องในการล้างให้บ้านเราตีเยอะเหมือนไอ้จ้องไอ้เปรอะติดเรียกขนมไปที่ไงบ้านปีดองตีพรุ่งนี้เหมือนไอ้เปรอะติดขนมไปที่ไงเรียกบ้านตายมาดองตีโฟฉันเข้มทานยืนโยมหนึ่งบ้านโยลคลาโฟโยลอดโยมโยลอดบยอลอานโมตนีโปทอธมามันสำแดงยูตีอ๋อแต่ยิ่งยมยอลอธมาได้ชอบไปโปอานโมตนีอานโมตนีเนโมตาสะเพกเวตาหาราตาสมาสัมปทาสะเนโมตาสะเพกเวตาหาราตาสมาสัมปทาสะเนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ
นามาทอรัตนะตะเยสะบอนเตียมิตุเปรียบังกรมสมเลยกำบองอันเจลีกรามในมาสกาจมพัวประจอมใบในปะไตรอดเมียนประโพตรอตนะมวยประทอมรอตนะมวยไปสร้างรอตนะมวยได้สักได้จะทลาเวียนเลิกเตี้ยสงกรามในมาสกาจมพัวประกุจจาติกาวอดแปรมหาทอมเมลังกะราชันสกจนในสงกรามในมาสกาจมพัวประกุสุดสามในเบงมาวเชียนสกเกียมิสมกรามในมาสิกาจมพัวประครูสุดเวงสัจจะระกตาสันสุจมมิสมในมาสิกาจมพัวลงมิจฉาครบครบไปอ่างนิมจำรานโปยเงยมจิปรบสัตย์งอปานมาจูรมขนงเวเลียนิมาสมเลโยโกทวมวยสุขาปญญาสาวเจียวกาทเวบุญนามันในสกดายศพกาทเวบุญโดยจิเงยยมปานมาการเวนังยมนังไอจิบุญยมทเวบุญโดยตือประเกณยิ่งกูดอกประซองอุตุดอกเมียดาใบดาบอยืนในกอดบานใจทานตึกกอดบานหนึ่งจำยังตั้งปิตูดเมามันตั้งแต่กอดเพื่อไอ้คลาบาบกอดบานสำลักซาดยังยันโยโย่กอดบานทะเลไปทานรัวยังเพื่อบนตึกอุตุไอ้ดอกกอดนั่งโย่อุตุดอกกอดไอ้กอดด้วยปีสักใดตกนั่งโย่ตัวจีนยมบาลมาการเวนังไงยมอุตุดอมีตาใบดาเยิงในกอดบานใจทานเตยตัวจีนยมมีนพระสุตดอมมินทเวบุญโยกนัดคอท่าทเวบุญมินบานบุญทเวบามินบานบาผ่องทเวบุญเถิดบุญยมมินทเวบุญไปยมยมงอเตยยมโยทอธรรมบัตังตะบานไอยมบัญญัติโยมเถื่อบ่นญาติญาติโยมโยบ่นตะบานได้โยมนั่งไงโยมญาติโยมอาตมีจัดเถื่อบ่นตัวใบบายมาใบสลอมมาชานก็จะบ่นได้โยมยังเถื่อรื้อรื้อใจไผ่ฟองไอฟองโยมสายสายต้องไผ่โยมสมานโมตเนียสมานโมตเนียเนี่ยโมตัสสะกะกะเวตาอรหัตตาสัมมาสัมพุทธัสสะเนี่ยโมตัสสะกะกะเวตาอรหัตตาสัมมาสัมพุทธัสสะเนี่ยโมตัสสะกะกะเวตาอรหัตตาสัมมาสัมพุทธัสสะตัตนะตะยะสะตุบังกรมขยำประการณาสมเนมาสกาประจมใบในปตรัยรวัตเมียเมประปรรัตนะมวยปทอมรัตนะมวยปทอมรัตนะมวยสดายกรบยำสมเนมาสกาประครูธรรมลังการาวจันสิจนสมเนมาสกาประครูโสดามประครูโสชเวงลกานาลกจักรบกรบรังสามจราจรไปเงียบๆประบาสัตว์มาการเว้นติดนำไปหันใจสักเดียวเท่าไรเงียบๆเดินเกตเดินไปไปไปอย่างนี้มาเงียบมาเจอในตีนี้นะเงียบพอบ้านกิจเจแท้ป่ะไปเต้นเรียกว่าเรามาสู้เรียกว่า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 โสมะนโมตเนียนโมตัสสะภิกขเวตาอรหะตาสัมมาสัมพุทธัสสะนโมตัสสะภิกขเวตาอรหะตาสัมมาสัมพุทธัสสะนโมตัสสะภิกขเวตาอรหะตาสัมมาสัมพุทธัสสะรัตนตยัสสะวันเตมิตุบังคมขยมปะกะรณาสมเลิกหัตถาตั้งปีประนอมบังคมนมัสการจุมพัวพระรัตนตรัยทั้งใบเมียนประพุทธรัตนะมวยปฐมรัตนะมวยหนึ่งพระสังฆรัตนะมวยโดยสิกใดกระรบยังไกรเลง
นสมกราดไฟองค์กรจุบวบองครูเธอเมลังกะเราจันสะจวนได้เตรียมพระเจ้าอติกาวัดพระศาสนากันดักจ้ะนสมกราดไฟองค์กรจุบวบองครูมณีเปมเอาเชิญสะจีดได้เตรียมพระครูสดช่วยพระครูสดนำให้ก็เจ้าพระครูได้เมื่อตัวข้อเท้าพนมวัดจำนวนพระครูจันทร์สจวนได้พระองค์ครูมโนหนังทรงกระทายบังคมจมปัวพระองค์ครูสัจจระเขตเต่าสินสจุ่มได้เจ้าพระครูเมื่อตัวข้อเท้าพระสังพนมวัดจำนวนพระครูทำในลังกาเราได้หนังทรงกระทายบังคมจมปัวเพื่อไปเข้ากับพระองค์พร้อมเตียงกาณาคุณจ้าได้เจสามันในได้เมียนวัตเมียนนกนองอปทานสลาให้นสมจรันโปดอนเยียนโยมได้จะพุทธบาริสัตมอบิคังสไรสะพานพังจำนวนเจงวัดตั้งปรามภูมิพังผมให้เจ้าบุคคลนะธรรมเพียบกับบานอการเลงมุสุดในนบิทัวนำใบใจจูนดอนเยียนโยมให้เชื่อมประกาศนากระทรวงเลือกโยกอัมพีกาบอมเรอกาซองก้นโบคือซองก้นดอกเมียดาใบดาได้เจเนียเมียนก้นดอกทองจุปัวก้นให้จะสามารถสัมปองกระตรงสมได้ตุกนงเมียงกุลถ้าเมียตาเป็นตัวอปทานนั่งเกลียบอมเรอดอกเมียดาดอกใบดาจะเมียงกุลดอกดำโอ้เติมพระสัมมาสัมพุทธองค์สมเด็จมูลนำไปเอาไปกระบอกกระติดานั้นดังอัมพีคนระเมียดาเวดานั้นการได้ครวญวิโตยนั้นเมียดาเวดานจำยังโมโดยคนเกิดดัดทำให้การยังนับวิโตยโตยนั้นเกิดจำยังโดยพรหมวิเฮทอบุญอย่างคือเมียนเมตตากรณามุติตาเปคาให้เมตตาคือสิกได้สลายสนสนารอบอานโกนโมอปงมาได้แต่งแต่เมียนกาสลายรอบอานโกนเลยมันเมียนทางเนตดาวิดานาเดมันสลายโกนได้ยังโยมไฮตีปีกาลนาสิกได้อันนัดอาโซจุบโกนโมสิกได้อันนัดอาโซจุบโกนนั่งคลองเปรเวลีได้เคยโกนนั่งเมียนตกเรื่องอะไรมั้ยคือแต่แต่โยกสาโกนใบโกนนั้นเมียนสมบูรณ์ตลอดสมมโนคือสิ่งใดสุขสบายรีรีกำอ้อยเมียนโตมโนตกโหนั่งตีตีตีใบมุติตาสิ่งใดโตต้นตะโรโกนโหใดโตต้นตะโรโกนนั้นคือโกนเขมรคล้ายเมียดาใบดานิยายสมเลงคลางอบานเตโวโดยเจ้าคนตัวโตใหญ่แต่สเลงทอมดันติดบำงาแล้วให้เมียดาวิดาแตงได้นิยายโตตนตรโกนโดยเปียเวจาละอตีบุญเอาเปย์คาสิกได้ตั้งเจ็ดเจ้ากันดาลโหสิกได้ตั้งเจ็ดเจ้ากันดาลแล้วมันโดยเมียนสมมโนโตมโนโหโดยเจ้าเมียดาวิดานั่นคือเปย์คืนโกนนั่งเมียนโยสัมปัตหล่อให้เมตตาไปด้ามันได้ท่ามีเยอัมปีเรื่องโกนในเตโดยที่ท่าปกโกนได้ละมือโกนไอได้สมบูรณ์ตลอดตลอดชราบันบานไทยได้สานเอาปกมาได้คือเอาปกมาได้มันได้มีเยอัมปีเกโกนเตคือมีเยแต่อัมปีอัมวิจารหล่อได้โกนด้านฟื้นก็เมตตาเห็นมีเยท่าหล่อได้บ่เราเปลการนาไปเอาปุ่งมาได้ในเย่เวจาอักระเต้าเราเปลเนี่ยคางกราวปีกรองตัวสายเกลือเต้าเกนเย่ดำนกโกนโกนนกเมียนนกโตมโนคือสิ่งใดตกเต้าเมียดาวิดานั่งมันเห็นเย่เวจาอักระตัวโกนเต้คือแตงเต้เห็นเวจาลอตโรเนี่ยกราวดำไปเนี่ยกราวในเย่อำปีอำเภออโกนแดงเลยไปโกนบ้านลือนวีจามได้พวกนี้เยอะก็คือเมียนสิกได้ศพหนึ่งไอ้คือพรหมวิเฮทัวร์ว่าเมียนาเบดาดาเปลกาลาได้โกนทำแรงเฮ้ย
เมตตาเวตาก็เมียนูสังฆะทอปรามยังดาวเบลทำลังเมตตาเวตาเมียนสังฆะทอปรามยังตีมุ้ยหามกุลนนอยเฟินเอาอำเภอกระหามกุลนนอยเฟินอำเภอกระนั่งเมียนโดยเจมันอ้อยโกนแต่เซฟเครื่องเงียนเซฟสุราไอเซ็งเซ็งการน่ะดำเมียดาเวดาเคยโกนเถื่อนจังเฮ้ยคือเมียดาเวดาคือสมบูรณ์โดยตกโดยซาเนี่ยคางกราวกินเย่ท้ายเอาปุกมาได้มันได้มือไทยโกนมันได้ตูเมียนโกนไอโกนเป็นเอาเปลือกกระนั่นคือสมใดเนี่ยคางกราวลืมหมดเอาปุกมาได้คือเธอปุกมาได้น้องเมียนสิกได้ตกอย่างคลังโดยซาโกนตีปีในน้ำโกนในเธอสิกได้ละอ๋อผมในน้ำโกนในเธอสิกได้ละอ๋อน้องโดยจะเมตตาเบตาตูเมียนโกนอ้อยประนอมเปิลอ้อมันอ้อยจะเซฟเกลียนเซฟสระเดาไว้เนี่ยตามทงบ่ายเซ็งเซ็งคือในน้ำโกนเฮ้ยมันอ้อยประนอมเปิลกระคือดำใบอ้อยยศเกชมัวนังวงตะโกนอ้อยกระโอบใส่ใจเต้าคือละอ้อตีใบอ้อยโกนบันตีใบอ้อยโกนบันศึกษาเรียนสดโอ้ยโกนบันศึกษาเรียนสดนังคือดำใบอ้อยโกนแจโอ้เจ้อานาซอเจ้นมกวิจีไอเซนเซนนมไอทำแรงต้องเมียนกาเงียฟื้นล้อเมียนยศสมบัติล้อได้ซาจำในวิจีโอ้ดังตีใบตีบุ้นเรียบกูสกอลไอโกนคือเมียนการดังกูกูเพรียสวามัยนั้นไอโกนดาวเรียบออยโกนเต้ากาออยโกนรวยหายก็จับดำใจตรัพย์สมบัติออยโกนดำใบออยโกนโรคยกตรัพย์สมบัตินั้งเฟือดำต้นดำใบโรคสีกาณาบารโรคสีหายโกนนั้งก็เต้าแต่ยกถาวิกาถึงอ่อนนั้งเต้าไทยได้ซาเอาปุกมาได้นั่งตีบุญเรียบจำกูสกอลโกนตีพรำใจตรัพย์สมบัติใจตรัพย์สมบัติออยโกนนั้นดำใบโกนโยกเตาเฟอร์กาไอเซนเซนเมียนไดสไลเมียนประกะเราดำใบออยโกนนั้นโยกตาเฟอร์ดำต้นดำใบโรกาเงียโอ้นั่งคือซองกะหะทอระบะเมียดาใบดาดำเมียนจุบัวโกนการนาเด็กคนดังอัมพีคนเราปุ่งมาได้เฮ้ยคือเต่าตะเมียนส่องกะหะทอปรามยางเว้นตะโรคเอาปุ่งมาได้โตเราปรามยางให้สลับคนดังเมียนส่องกะหะทอปรามยางเตี้ยตะโรคเอาปุ่งมาได้เว้นคือเมียนไทยรัสเอาปุ่งมาได้โดยไปใจถึงไล่บวนดังเมียนใจเวระเป็นเดบาเซนาสนะกิเลนอเพศเจียนนั้นคือใจเวระคือสำเรียบบำเปียบันดบานั้นคือจำในอาหาเซนาสนะคือตีได้ตีอังกุยกิเลนอเพศเจียคือถนำนบัยเจียบาลนูจำงือให้ตีปีช่วยกิจกาช่วยกิจการปุ่งมาได้คือเป็นการนับตำแหน่งปีการเงียไอ้ก็มาเลยจะเคยอย่าปุ่งมาได้เมียนการเงียไอ้เพื่อก็ช่วยเกิดดำไปกับอ้อยเกิดนั่งเนยหอดตีใบแทรซาวงตะโกนอ้อยกงวงละอ้อแทรซาวงตะโกนกงวงละอ้อกมอยวิเนศาบโซนคือกมอยแฮนฮอยการนาเดแฮนฮอยเฮ้ยคือเกเนี่ยก้าวเนี่ยภูมิไอแตงแต่แต่เดียลแต่เดียลเราตะโกนระบักล้วนทาเวียมันละอ้อเพราะไอยังในซายังเฟอเวียมันละอ้อเวียมันละอ้อยปีติดโอ้
ฮ้ยมวยเตี้ยฮานุโมตันีนามธรรมรัตนตยสวันเตมิจำเปรียงสมฤกบองอันเจลีบันตนกายเวชาจันอัตติโกดาวจมพงประไตรรอดแตงใบเมียนปุตเตรวนทอมมารวนสังเกรวนดอยสักใดกรมเจริญลาเมื่ออันเลเตสมนามสกาจัมปงประกรุงจังอัตติกาเปรียมธรรมลังเกรอจันสดจวนพร้อมเตียงประกรุงจังพร้อมเตียงประกรุงสดสนามประกรุงสดเชิงพร้อมเตียงเปรียบประโคหนึ่งประเทรานึงเทราครุกครุปองให้หนึ่งจำรันโปยิดโยมปุถิบาริสันติงไลแต่บานบอกกันเวนเนวเวนตีปรมใบแต่บานบอกกันเวนเนวเวนตีปรมใบให้หนึ่งจำรันโปยิดโยมตามบรรดาภูมิเนียนีแค่เนียนีแต่บานโมไปตีจีนตีชงายโมประชุมสันนิบาตขนอกาเนี่ยให้ขนอกาเนี่ยได้ขยมประการนาอัตมาเพียบหนึ่งบานอกาต่อตัวเพรียเงี้ยจะเนี่ยสำแดงโนปริทัวติสนาให้กระทรวงออกกาสมออกกาปีสำนักเปรียครูเปรียเทรานึงเทระครุกรปรองให้นึงสำนักยินยอมปฏิบัติสัตย์ติงไลกระไรชวนเจอธรรมสำแดงตัวหากาผมซ้อมสร้างตามอากาจนจะเนี่ยสักได้สร้างมีซ้อมสร้างกระทรวงขันไตอภิโตนอกนอกการเหตุใดขยมประการนาอัตมาเพียบหนึ่งส้มสำแดงอมปีนประจุมเป็นคลายยึดโยมปฏิบัติสันติงลายเหมือนดังทางการประจุมเป็นเนื้อเมียนตั้งปิสมัยนาโดยชนะขยมประการนาอัตมาเพียบหนึ่งเลยโยกาประจุมเป็นโมสำแดงกาบอบายเป็นนี่เมียนตั้งปีเรจีเปรียเจหามันตีประตีมวยขนองชนามปิผมใบแซนบุญเมินผมใบเปิ้นผมบุญร้อยน้ำเราหอนหมดดอลเราหอนหมดเตลหนึ่งเปรียเรจีเปรียบ้านอังลวงกาบใบเป็นนี่กีเจกียอตามระเบียบศาสนาเปรียพุทธศาสนาหากเกทือดำใบอันอีกรอดดอลเปตตาจวนแดบานสลัมเตอเฮยฮะกิโยตตามจบับในเปรียพุทธศาสนากิตปรถาแปรแต่งอ้อมันอายตตัวนูกศลพอลบอนบานเลยโดยฉนัยยังตรงอวตือเฮยแปรแต่งอ้อกับมันอายบ่อเรียพรมนูอาหานะได้ตุ่มได้ได้อาลอบานเลยโดยฉนัยเฮยเตอเมียนแกอวตือแปรบานตัวตัวเต้นโนอาหารน่าได้ก็ควาปรอละปรอลูเตอแปรนึกไอตัวตัวโนบานไอตัวตัวบริพบานโดยฉะนั้นเมียนก้าวตื้อใบยังเพื่อบนอวัยมวยยังเต้าวตื้อสร้อยตึกสร้อยอ้อยให้เฮาอุติฮาทายเยอะเดี๋ยวมนโลบังสกอลปรามปรองปรามปรองให้เยอะกับบานอตื้อเฮาปุ่มแม่จะโดนจิตตาเนี่ยแต่การตึงปรำปีสันนานได้กัดบ้านหรือเลียขั้นตุกันลูกขามุให้เหมือนดังตะกัดตุกันนาตีนาให้ยังกับบ้านอดตึงห้าวโดยชนะให้เติบบ้านเติบในกัดนึกบ้านตัวตัวโนจมในพอลบอลแต่ใบยังกรันเตยโยจังฮันมาเกณฑ์ประสังให้ยังเหมือนบ้านอดตึงโปรแกรมอดตึงนี่สิท่านโนเลยจัดเราให้ยังยังกรันเตยโยมาประเกณฑ์ให้ยังชั่วท่านประเกณฑ์ประสังแต่แปลถึงลูกกับเหมือนไอ้บ้านตัวได้ประธานด้อยอำนาจกรรมหรือบอกครูนได้กับได้สันซ้อมโมกเติบตัวเติบปานเต้หรือบอกสมกรูโดยฉะนั้นเปรียดเมียเปรียดเพศตรงตราอ้อยยังเปรียดฟื้นบ่อนเอาไว้มวยให้ยังเต้าสอยตึกอ่อนตึกดอลห้าวเมตตาใบตาหรือบอกยังได้กันตัวการปลาหลอกโลกให้นุ่มเอามาตัวพอบ่อนให้อ้อยกันอันนี้โมตันเนียนุบ้องกัดซ่าได้ยังบ้านตัดอ้อยตื้ออ้อยเกินโดยฉะนั้นให้เรื่องได้แปลคลายเจตเทวดานุดัสตาอ้อยดัสตาอมนายรบบวิทยาหาวบาสตาโนอ้อยตื้อตัวดาวแปลงง่ายเตอแปลงนักคลายเจตเทวดา
กามุพุทธกาลุเปรตลุบานอัตอาหามเจจรันชนามเฮยให้กับบ้านเนียมวนให้กับบ้านเดรออาหาให้กับบ้านเคร่งกระโตมแสนอนติเยะวิติหานุให้กับบ้านได้โจตุสมาหาสำลันนุบาริภพธาเออสำลันตาเนี่ยเมียนอาหาบาริภพเดเตยมสมบาริภพพ้องให้มันจักรโตมนุกับบ้านโรมือโรมือแปะโรมือให้มันเคยให้กับบ้านเฉลยให้กับบ้านสัวธาตาเนี่ยเจเนตนาเมื่อปีหน้าบ้านเฮายังเจสำลันแปะนุกับบ้านปรับธาขยมจีแปะบ้านสลับโตตุกขเวตเนียนองเนื้อรั่วเจยุล่วงหน้าหมูให้ให้ขยมกับบ้านอัดป้ายอัดอาหาเจยุล่วงหน้าหมูให้ได้เจติมุนยังเจสำลันหนึ่งเขี่ยให้กับบ้านในเย่ปรับโตจักโตมนุกับจักโตมนุกับบ้านล่างแต่โยบายหมูอ้อยแปะนุบาจิโยบานอ้อยให้กับแปรนุกับบานบริพบเป็นบ้านปอดอซามันจะกระตมนุพระโยตื้อเตอแปรนุเป็นบ้านบริพบบริพบเป็นบ้านโดยฉะนั้นแปรนุกับบานปรับท่ามันเนี่ยบานเนี่ยจังขยมบริพบบานช่างเนี่ยตรอยโยจังหันเป็นเนี่ยบานนี่ตบเกณฑ์ดาวเปรียสร้างมีเปรียพุทธิประเทียนเราเปรียเปรียล้างมันจะกระตมนุกับบานเนิ่มโยจังหันเป็นเนี่ยบานนู่ตบเกณฑ์ดาวเปรซังให้เฮาแปรนุอันในโมตเนียไปแปรนุอันในโมตเนียรู้เติบแปรนุบ้านตัดตัวไปให้บ้านนุคลายเจียบใบเต็มแปรนุกับบ้านบ้านเด็กพบเมียกำลังมอมบุญวิญญาณกับบ้านปังหันคลุ้นตัวอ้อยมันจะกระตมนุเคินให้บ้านใส่ส้มสมลีบผมเปียตีนทำมันเนี่ยสำลันขยมนุคว้าสมลีบผมเปียตีนให้มันจะกระตมนุกับบ้านส่วนท่านเนี่ยเล่ามาโยชให้กับบ้านโยสำเร็จผมเปียโนตอ้อยแปรโนแปรโนกับบ้านปรับมุนท่าเนี่ยสำลันเนี่ยสำลันเนี่ยจังอ้อยขยมปานสำเร็จผมเปียโนเต้าโยสำเร็จผมเปียนี่ตัวประกันเราไปสร้างโดยไงมุนได้เนี่ยบ้านฟื้นให้กับบ้านเดิมโยตื้อประกันประสานให้บ้านคลายเจสมปวดติมรหดโมแปรโนบ้านตัวอันที่สร้างปีกาอ่อนตื้อรบบ้องจักรโตมนุกับบ้านตกการเจเตแบบบ่อนหากับบ้านอ่อนนึกคุณเราสำลันได้บ้านอ้อยสำเร็จบ่มเปียอ้อยอาหาบริพบนุกับบ้านนึกเคยคุณรบบ้องเกี่ยกับบ้านจอมโมกบังไฮคลุนอ้อยเคยหากับบ้านปรับกันน้ำนุกน้องพลื้อแสทำมันเนี่ยสำลันนี่ไอจิบนี่ไอจิบแปรนี่ไอจิบแปรก็เลยส้มอาหาบริพบเนี่ยเรานี่ได้อำนาจคุณรบบ้องเนี่ยอ๋อตื้อบ้องก็สอลอ๋อขยมบ้านคลาจิตเตียวตาขยมขมีนเอาไว้ตามสนองกุ้นรบบ้องเนี่ยบินเตะโดยชนะโจลเนี่ยตัวเกยโยกลมน้ำนนนองเก่งดำเจรีบิบพิเศษเนี่ยจ้อให้กันจักในต้มลูกกับบ้านปืนล่างเกยโยจุ่มนี่ตัวกามให้เคยกลมน้ำกับบ้านตัวปั้มเปรี้ยเจียเปรี้ยเจียรบบอกครวนเปรี้ยเจียกับอ้อยอามันนำรถเตะได้โยโต้ตุกน้องเวียงให้กับบ้านทวีเคลียงจะกับน้องนุตุกอ้อยวิธีหาบาสอนุนเจเนกรบกรงบอสาบนรบบอกเกิดนึงหอตึกบอสาตุอ้อยแปรนุให้แปรนุกับบ้านเกิดเจตีบนให้เกิดกับบ้านก็สอลบางคลายเจเสถียรกรบกรงสมบัตินุบอกโดยอ่านุเพียบรบบอกแก่ตึกมาเลือเรื่องนี้โยมกันแต่บัญชีจังปั๊บอัตนัยท่าก้าอัตเตมิ่งก้าอัตเตมิ่งก็ซอคลังคล้าอายเนิ่มสั้นเตะไรชานเซ่งๆชลองพอดวัดได้สังสารบ้านแม่บ้านเหยียบภูมิบูนเจดามนู่นประท่าก็ซอในมวยในมวยอายยังสมด้านอัดจัดอ้อยผู้รับพองพระเจ้าบนเตลคือสักใดสามองจัดเมียนลบเพียตัวสามมูฮันเจดามไปใช้เปรียทัวติสนากับมินบ้านไว้ใช้เต้โปรธามไปสร้างเนี่ยมวลชั้นสัตว์ใบให้กับดอลลงมอมหนึ่งซ่อมเวลีขยมประการนาเมียนปนาปนเน่ซ่อมประเกณฑ์ตัวประดิจิกุลข้างช่วยดำไปช่วยเจียเธอมาเตียนตอบสนองสาธิตรบบ่เอาโลเนี่ยพุทธิบาริสันติงไลโปรสไรยมเนี่ยพุทธิบาริสัน
กสอมอนิโมตเนียสอมอนิโมตเนียบังกสอลสอมอนิโมตเนียบังกสอลเด็กการล้างขนมเวนตีปรำใบขนมไงตรองนี่สอมอนิโมตเนียนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะมัทโธรัตนติยัสสะข้าพระองค์ม่ชาสมกราบถวายบังคมจปัวประชุมใบในประตรายรอดเมียนปทรัตนะมวยธอมรัตนะมวยสังขรัตนะมวยโดยสิกได้ก็รบหนึ่งสองกัดไฟมุกโกมจมปัวประครูประมหาธรรมเมลังการาจันสะจวนหนึ่งสองกัดไฟมุกโกมจมปัวประครูสุสดามประมันเปมอจันสะเจียนหนึ่งสองกัดไฟมุกโกมจมปัวประครูสดเวงสะจาระเกตาวสันสะจมหนึ่งสองกัดไฟมุกโกมจมปัวประเทศราโนเทระครบครบรองหนึ่งสองจมรานโปญเยนยมจมปัวตบาริสัตอาตมาเพียบานอาการนสมได้เปรตทอเตสนาวเลียกาณีนิสมจำรานโปญเยตโยมจำนอเชียงวัดประสาทสักกันดาชาหนึ่งพองได้อาตมาเพียบมันเมียนไอจันเตกสมเลิกเนอเมียงกอลสอดได้เปรตอังสมได้ตกตรังเตียนนั่งจะเทอไม่จารยาจะเงียตกานั่งจะสังกะโฮอันเอวเจียนิกรรมานเอตามเมียงกะละมดแต่มังเกริยาบริจาเตียนมวยเกริยาปรปรณทอมวยได้สังกรดังเงียดตั้งลายมวยการเงียดตั้งลายได้เหมือนเมียนตัวมวยจังบุญนี้เชี่ยเหมือนกอลดาดมดมอาตมาเพียบกับสมเลิกเรื่องมวยเนี่ยเดือดเตี้ยต้องเรื่องการบริจาเตียนหนึ่งผ่องได้เรื่องอนาถปันในการเสด็จไทยนั้นเปรียบบรมศาสดาตรงปรบในอนาถปันในการเสด็จไทยสัตย์นั้นก็จะเนี่ยบริจาคตรสมบัติเราบัดเจตบวนให้บานทวยจึงหันจะเรียงรัฐไงขนมวัดเจตบวนให้บานบริจาคเตี้ยมันจะชมจะโชว์ให้แต่ลูกเอาตรสมบัติก็มันชอบบริจาคเตี้ยได้เป็นโนเตวดาสัตย์เนื้อเลือดคลองทวีเตี้ยหรือว่าลูกสัตย์นั้นหามันออยลูกสัตย์บริจาคตรต่อติดเตี้ยแต่โลสัตย์มันพร้อมทื่อตามเฮยบ้านบันไดเทวดาในใจมันได้เนื้อเลือกลองเทียร์บอกคล้วนเทวดานุบ้านเดินคล้วนเขาหอยก่อกระทรงขมาตัวโรคปปัวเทวดาติงลายรถโฮตดาสกะเทวเรียดออยช่วยส่งขมาตัวโลสัตย์สกะเทวเรียดบ้านปราบบ่ายท่านเนี่ยเองโจยยกตรอบได้ขึ้นเบี้ยมาจ่ายยกเต้าออยโลสัตย์เฮยส่งขมาตัวกัดพองเทวดาลงทั่วตามันเชียร์บอสกะเทวดาหายก่อส่งขมาตัวลดหายหายก่อนน้อมขณีตัวก่อไปศาสนาไปศาสนาตรงสำแดงประเทียนอวัตดอนดอนลดสัตย์หนึ่งเทวดาลุธาปาปอเปปปัสไตพัดเรียงเยี่ยวแบบปาปังเนปาจิตเตยเตี้ยจะปาจิตไตปาปังอัฐปาปอปาปานิปัสสติพัตโรเปปัสสติปาปังเยวพัตเรียงนปัจจติยติยจปัจจติพัตเรียงอัฐพัตโรพัตเรียงนิปัสสติดรับนามเปื่อกรรมตนหอยพอลออยดรับนุ่มมนุ่งกระเคยยำเปื่อกระทาลอแต่เป็นนามเปื่อกระหอยพอลออยดรับนุ่มลุ่งกระเคยยำเปื่อกระทากระเปิดเมนดารับนามปืนอมตอนหอยพอลอดารับนูมนุลอเคยยำปืนอทามินลอแต่เป็นนามปืนลอหอยพอลอเป็นนูนูลอเคยยำปืนลอทานลอเปิดเมนส้มอานโมเตนียโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะมะโทรัตนะตะยัสสะวันเตมิญญสงฆ์ตุพระองค์พระครูจาวตกาธรรมลังการโอชันสะจวนพระครูมณีเปโมชันสะเจตพระครู
สดชเวนสัจจระเกตโตเซนสัจจุมยมทรงนมัสการคุณจักรกรุงรังธรรมเพียบกามันวายจิจรันเทยมจรันโปยันยมตกขอปัญญาสาวจะยอกัสสัมปันรุกัสสัมปาประเมินนามนาสไรตุโปโดยจินยันยมเถื่อบาปสำหรับสัตว์สำหรับเอเมยมกาสสัมกาเถื่อบาปองมาสมลึกเจกนาและทองสตาร์ทบอกนานเจจำนังเมียนมกวินาโรนให้มันใส่โรเจอร์ฟิสนาสังคมเทวดานักยานัดเมียนเนจิงเอกไปกลางเรื่องหลวงมลังความมันพร้อมยอมนานเมียนดิ้งเมียนรักนาประยอยกลางซาตราอันตรายขันเคยมุกแม่เมียนตะโตเอกคอมเทปันไปหรือเอางาสวรรค์โมทนีนิเกมนัทมรนิกามาสัทธมรนิจาปยังเอกกลาสัทธมรสัพเพสโลกาสัสเทเวกาสเอเสมอัทมรจิตติยังกัตโตกัตานิเกมนัทมรนิกามาสัทธมรนิจาปยังเอกกลาสัทธมรสัพเพสโลกาสัสเทเวกาสเอเสมอัทมรจิตติยังอเนจตานิเกมนัทมรนิกามาสัทธาโมนิจาปยังเอกกลาสัทธาโมจิตติยังอนัตตาอันโมตเนียคนนั้นเตียนสัตถุสัตถุอันโมตเนียแน่อปกุณนะเปรียกการณาเปรียธรรมกทักยังปรำปีบองบานสำแดงปะโทยังปีรัวนั่งให้บานญาติโยมสบายจัดริรีในสาวันนี้เตสนาเราทั้งไงโยมมาทั้งไงผมเปิลเกรไงคลาผมใบเกรจะเป็นเรียนโกนเนนไอแจงเย่อาคบาลไมโครนี่แต่อดวักหัดอดเรียนกันได้ยัวโยมอันไหนจังบ้านเป็นเรียนโลกไอแจเปียเราหนึ่งตือเราเปโลกันแต่มาดองปีดองยามโยมเราจะยามไปเนี่ยเคยกับบ้านมันก็รู้จองแต่กันนั่งดูเนี่ยเชียงกระลาโอเคจังไงโยมแต่บุ้งก็เพย์ได้แต่อยู่ตั้งเลยเพย์จังประทับมันก็ทักนั่งก็จังได้ยังบักหัดตั้งเปียเลิศหนึ่งตื่นติดเตี้ยเต๋อก็โลคลาฮานโลอาคลายเตยเจียทำมันก็ทักละใบมือไม่เคยโยมต่อเตยนากดไอเนี่ยโดยคนในนี่ยังเมื่อปอดเปียเลยหนึ่งตื้อแต่อยู่ตื้อโลกาเนี่ยแจเนี่ยดังตื้อช่วยจีดช่วยศาสนาบอกยืนปู่สมอาณาโมตินีขณะในขนมไงในเวนตีปรำใบตรังไงปรำใบโรยไข่พดบดชนำโวกอัตสะพุทธศักราชปีปันปรำโรยหกสับตรังไงเศร้าตีมาเผยบุญไข่กัญญาชนำปีปันรับประมุยให้มิจฉาเวนคือลมิจฉาวิจฉาขันเอาเปล่าเหลือขันนาสมลมิจฉาบนมาขังบกมาตั้งใบประกาศลำตะพอลให้คลายหยิมนอกุลเย็นโยปุตบอสัตตังอเดบานคอมปรังไพรเจยมกโจรวมนางตังปีโปใบดำตังปีโอมเบลตังปีนางไอกรงสไรสพันให้อะไรเซมเซมฉลานเตียนนางไอฉลานเตียนนะให้สมประกาศนามจ่าเว้นบนมาขนาดมั้งโชว์นึงให้คลายหยิมนอกุลให้ประกาศประกาศลัตพอลตื้อตาตาคราวปีจำนายออกตื้อเมียนสอลประชายบุญโลกมองปันมาในธรรมกับทั้งนั้นมองมาเลียนมาเลียนหรือยังนะไอ้นั่งไอ้ใส่ยังนะยังนะสมมนได้คลำซาตังสรองดูต่อเตอสมอะโนโมเตนีนาจีปฐมยมประกาศนาสมกรบนมัสการจำพวกคนในแก้วปรัตนาตรายตั้งไปโดยสิกใดกรบหนึ่งโดยสิกใดจระทลายอย่างไกลเลยสอบสอบกามุ่ยเลิกสมกราบนมัสการจำพวกลูกครูจิมจะเริ่มหาทำเป็นลังกะเราจันสิจวนจีลูกครูจักตะกาวัดประสาทสระกันดาจ่านันจีประบัติเทียนกรรมวิธี
มนุษย์สุดโทวัดปราสาทสระกันดาลนาให้สมกราบทวายบังคมจำพวกลูกครูสดชเวโสดสนามนาดังประกาศนาประสองกระป๋องนาเจ็บปีใสคือจำรันโพญยมประสัยอุบาสกอุบาสิกาลูกตาลูกเจยได้ปานจึงปีตีจิตติชงายบานโจรุ่มนาเวนตีปรำไปนาแต่ดันนำดอยอัตมาเพียบรวมจมวยนังประกาศนาลูกมาจัดหยิดยมปุตปอไรสัตว์ก็นาให้นึกน้องทั้งไงนี่อัตมาอเมียนกาเตรย์ออย่างคลั่งจมพวกปุตปอไรสัตว์ได้ปานเจอญอันน่ะเตียงเนี่ยเนาบรรดามาจัดหาเนียนี้เตียงเนี่ยเนาน้องจำนักจึงวัดบ่อยืนได้บานเจอญโจรูมเชมวยนังอัตมาอบอซาโตนั่นนี่คือจีเลิกตีมวยน่ะบ่บ่ยืนในใจปีเนี่ยเมียนปะได้เมียนปกวนโกนตีมวยเย็นยงนักน้องกาพดำดำน้ำทเวบอนยันยมได้ลูกรูออยรหัสเนียมทำเมบอนกันนะเมบอนจังเติมแต่หนึ่งเลิกตีมวยเดินยันยมให้เลิกตีมวยนี่คือไพ่นะในใจโดยตรองในใจโดยจัดเลขนัดในใจซีนมองยันยมนับไพ่เป็นเต็นยันยมได้ชายได้ชาครูนายบันไดบานดันนำปุตบอไรสัตนะมันได้บานดันนำเตะบันในใจปีกายโจลปอกวิ่งโจลอยู่หอยนะเมียนใจคลาสดับทวดมาเราหดเราสลับตะจอลัดมาหอยเมียนใจคลาสนะเมียนใจนำยืนนี่เตะนะใจในน้อช่างง่ายโยมนะดาวเป็นจังตื้อลูกครูเจียมบัจจานะเนี่ยกุยกองนังมุกอัตมาลูกบานปรามธาnên anh đợi nằm căn bên mùi tàu nà anh ấy dây xa tầm nà nà đập pin chân tới nhiệt nhóm ngày nó chạy đó là ma biệt tàu sờ ren nhiệt nhóm đập pin chết là nước hơi nước rút tha lên thì lộn này bộc lộc chết khai sực cột này thấy nó nằm khai ngược nó nhóm thầy mưa mục ạ thầm án nơi có lọ chè bạn mai gồn kìa ọ mùi chọp nà đọc bình chân đó lô cừu bạp thầy nên anh nà căn bên mùi tàu nà tên cừu này chanh bị ô smạch quay bà spưa mối nhật nhóm lô cừu bạp thầy quên nâng khoạc bì quên tì bùm bay hơi nâng quên tì man mùi tê thiệt mà phlịch thầy đọc bình đọc bình đọc bình lâu kì tê mô thầy cả nai dô quên mùi hơi nâu nà quên tìm bay đọc bình chân lô cừu bạp thầy nên anhnên anh vô bên mùi tử là đọc bình chẳng hạt má có tên kích hà vô thế nhũ nào sạch nhùm nhùm sạch nhùm nhùm cụ có pháp thành chè thơ tấu bởi dương mình thơ mạch đăng hay là mùi dương chô bồ dù chanh bị ô mạch đol tập xa xâm rõng át mà mình tên vô bồn tiền nhận nhũ lúc cụ pháp tìm xa xâm rõng ọt đo miên chơi một đo sọ mò quốc bàn hạt má chơi thầy dễนะมีในไทยยุลโปรมยันโยมปัจจัยยุลโปรมนุ่งเมนยุลโปรมไม่อ่อนแต่นั่นโยมยุลโปรมแหละกันนะถ้าไปโดนสเตอร์ตะลุดไปจ้าหอยโยมเอ้ยนะเฮ้ยบอลบุญดับอังอัดเฮ้ยเดียโยมนะลบบุญดับอังลบมาโรยดับใบอังดับไปมาโรยดับใบอังนามุ้ยลุนไอเวียมแดดดับน้ำนำได้ดำน้ำยังไพ่เหรอเย็นโยมจังหัดมาเจ็ดลือเนี่ยได้กันเมียนปะได้ไม่กันเมียนโกนกันเจ็ดชงอ่ะชมกิ่งเกิดโกนบ้านเจริญกิ่งเกิดไม่จ่ายยืมเวียนได้เกิดนะโยมไม่ได้เย็นโยมเมียนชงอ่ะเลยใส่เย็นโยมว่าโยมมาเฉลยอันเมียนโกนนี่ยังชงอ่ะทำเต็มดังกิ่งเกิดโกนยังไม่ไปน่ะต่อไปหลักมาด้วยขี้เดียดมาคือทางดังกิจเฟอร์ยังไม่เตะนะชงอลิชงอลเมนเตนะโยมเลี้ยงคณะตรงตรีทมมองนะเมนตรงตรีตูเตโยมนะบานแจตเมียนการเลิกจัดปีลูกครูนะดอกปีเมียนการเลิกตึงจัดจังเตยหยัดโยมกรันแต่
มกตอสถานนี้เพลียมยันโยมัตมากับบานปากกะนาบานปากกะเพลียมเตยันโยมมันตันเมียนปุตปอได้สัตว์โจรมเตเนรตรัยตีมวยแต่เราต้องกันนักแดดมาสมได้ปัดหัวปัดเตยันโยมนาปันตะปีมาสมได้ทัวรวยน้องโปรยัตมาปากเกณฑ์นาปากเกณฑ์ดอนลูกครูเจียมจัชเลียดยันโยมเฉลียดโดยสัตว์มาสกอลยมไม่ยมปุกในสวายก็รบอันโดยโกนปังการยังได้ชาร์ตเฟซบุ๊กปรับกระทายมช่วยอัตมาผ่องอัตมากันเวนมุยบ้านเกิดเซโมกระทากันนายช่วยมาเรียนกันละอัตมาตรีอเมนเทนยันยมเป็นนังเวียเป็นเมียรอมท่าโดยใส่หมวยจานไปนั่นยันยมอ๋อเราไปบ้านมาเรียนกันละให้เกิดช่วยเราไปปรึกล้างเมียนโยมในคางนมทมนเมียนบาสอ้วนหยดโยมบาสอ้วนจมูกหนึ่งหยดเม็ดประตัวบอกกัดบานเตะหมกปรับลูกครูหากกัดนั่งจุยปอบเครื่องมาปรึกอาธรรมทันนี่อาธรรมเฮ้ยน่ะเราไปวันนี้มันอ้อยจัดหยดโยมอยู่เต่ากับเมียนหยดโยมเตะต่อตอนนี้ประเมินตอนนี้ดับเมินโดยโยมในคางจึงกาโลกไอหยดโยมกัดนึกเคยน่ะกนาโจดบนเซิงๆกนาได้เห็นใจมุกได้คุณแต่กนาลือได้คุณเนี่ยชมวกกับปรุมันแต่มันได้เคยมุกได้ไปเคยมุกกับทาสังหาได้ตาวกนาจังครูนายมาไพ่เมินยันยมก็มากรองติดกนาช่วยได้คุณกมไพ่บ้านพ่อแม่พ่อโมดบองโอนกับบ้านใส่สมเอินเชียงมันอ้อจัดจิตโยมในคางดำไรกรามละวีโยมบาสิกาหอมมุดอาตมานี่ไพ่มาละโมมเลยเนี่ยโยมงมกัดโยมบาสิกาหอมมุดกัดไพ่จังอาตมากัดหาจังฮัลก็มันติจิอังวิตึกก็มันติจิกันอาไพ่จังมุดได้คุณเมนเดนอันนั้นเมนใจเลงได้นะเนี่ยโยมเมนโดยเปียมีได้นะใจเมนเต้นน่ะเราปีนจังเต้ากดปมไอ้ปมโมมองเนี่ยโยมดาวเรย์บองโอนโกนเจ้าบานเจ็ดสับเมินจังหนึ่งก็มากระรองจุยอาตมาอาตมาทันนี่เจริญมวยเด็ดมาก็ถ่ายจูบใจเป็นเท่านั้นมันอ้อจัดนี่โยมขังกระไรยัดมาบาสะเอียงคลื่นบาสิกาทูสรนจมวยหนึ่งกรมกรุษาเกิดบานโจรมจมในจมวยยัดมาได้จิตดองไงเกิดคอลโมยัดโยมปรับถ่ายโจรมแต่เดินดอลฮะเกิดโจรเอ้ยดิถ่ายโจรมแต่ดอกปีดองไงเกิดคอลโมสู่ถ้าได้กุนถ้าได้กุนอ้อยกันนะจุยเอ้บานอ้อยกันนะติงเอ้ตกละบานมานั่งปรับหาแล้วเพศเสจีนับเพศเสจเปลงไงนึงใจนึงเวียบเป็นชราไอ้โยมอาเปลงใจนึงเมียนโยมจุยมวยเด็ดนับเพศเสจเปลงไงให้นึงตึกสัตว์นึงอาเต้นเมียนนาจุยดีกระทันจังกันนาเนี่ยติงประกินตึกสดตึกสัตว์ห้าเจ็ดสับโยกูจวลปรำแกกูกาปรำแกไอ้มันตรมแต่ปันนึงเตะแล้วนึงบานจุลไปใจจะมวยนึงอัดมาหกสับเมินเด็ดยันโยมน่ะหกสิบหมื่นติดไอ้ดอลอันนึงสบายจัดมาจำนายทายเนี่ยโยมดอกปีลเกี่ยดอกไงปานลูกครูเชี่ยวมาจ่าหนึ่งปรับทายโยมนักหางมงกลบรายเมียนโยมบาสิกาสู่ห่วงบาสิกาแวนปะเพียวตะยบาหนึ่งบาสอลีตรงเขิงกัดเนี่ยช่วยได้ไอ้ธรรมะก็ในใจเล่นจะมวยกัดหาสมไอ้โยมนึงช่วยอย่าธรรมะไอ้ปานมาเรียนโมน่ะช่วยบ้านมาเรียนจังเต้กัดช่วยบ้านมาเรียนเมียนเนี่ยโยมน่ะบ้านสมรัยโดยบ่มนองไอ้หนึ่งยันโยมโดยยันโยมในคางลงเมียนตราบรีบรอบโดยจราหน้ายันโยมคลังจังคลังยังลงติชนาเกรมเปิลดินน่ะอันนี้ใหญ่ยันโยมเลิกตีมวยใหญ่อ๋อเลิกร้อยมันจังปั่นใหญ่น่ะตะปีนจังอัดมาคอได้โยมนนลงเมียนตราบบาสิกาไก่กงน่ะกัดกับบ้านปมแม่ปมโมบองปอนน่ะมวยโจรมจมวยมาบ้านบาลานน่ะให้หนึ่งโยมเอาปูใบดำตีนามีนบาสิกาสาวยานบาสอกตาวสันนาปานปมาปมโมลไปใจโจรมให้นึกบริคายจรนะหยดโยมเมียนเพชรเสจเมียนตึกสันให้นึกปานไปใจโจรมจมวยอัตมาสามสับเมินตีดกันนะสามสับเมินจังไปใจแตงอ้อหยดโยมนาไปใจแตงอ้อเวนตีปมไปหยดโยมนาเวนอัตมาให้จมวยนึงลมจ่าเกียรติยนารุนเจนลาลมจานีราวีลมจ่าเปารัตนะให้นึ่งหยดโยมกรบมัจจทานนะโดจีนะโยมไมลีสมัยโยมปุกบุญบริให้นึ่งนะโยม
บาสอเอียงคลินบาเซกาทูสรุนให้หนึ่งปีเซมุยจำนายเตตีสคือเมียนการเลิกตึกจัดดอทมคือปีบองโปอนปีใหญ่ตาธมาเย็ดโยมนะเมียนอมมัดมาเมียนเมียมาให้หนึ่งใหญ่ตาธมาในคางสับกมนาปานปมแม่ปมโมคนเจ้าหนึ่งปานมุยจำนายทมได้เย็ดโยมจังอะไรก็ปานมาโจรมถึงอ่ะจังไปใจได้ปานปีปุตปอร์สัตปานโจรมจะมุยหนึ่งเวนัดมาปานปัจจัยดับเลียนบุญแสนปมใบเมินเรียลเหยียดโยมดับเลียนบุญแสนปรำใบเมินเรียลให้ลุยบาทบุญปวนบุญร้อยมาภัยบาทเมียนเหยียดโยมนะแถมสามสบาทที่ได้บานหาสับไอ้โยมนะโยมนมมกไอ้นะอันนั้นใหญ่เลยโยมอันนั้นปัจจัยเหยียดโยมปัจจัยน้องเวนตีปมใบให้จำนายเหยียดโยมเนี่ยได้เรียบจำจังหันไงตรังอัตมาเนี่ยตกด่าเอาโยมมาลีสมัยโยมปุกปนเบรย์นาอมลีสมุลให้ปองใส่ลีเปิลให้หนึ่งเหยียดมิดเปิดหัวมวยจุ่มนูนติดเกิดแบนนาจำนายนึกจังหันไงตรังนึกเหยียดโยมบูนเลียนมวยแสนบูนเลียนมวยแสนนึกรุมจุ่มมวยนึกไปใจปวารณาจมพัวลูกมิจฉามารอยดับใบอังมุยอังมุยเหมินให้เหลืองเงี้ยมันนาลูกเตชนะมาอังดับเหมินให้ปรึกแล้วเปลี่ยนไงนี่ผมเปลี่ยนอังมาอังปรามเหมินติดจังให้ไปใจถึงอ๋อนาเนาซอลหยุดหยุดนาเนาซอลปรามเลียนซอลผมมุยเลียนใบแสนไปใจได้อ๋อให้นะหยุดหยุดผมแม่ผมโมจำนายอ๋อให้นาซอลผมมุยเลียนใบแสนแต่ขยมกันนะสมต่อห้าสิบหมื่นลูกรู้กันนะสมต่อห้าสิบหมื่นปัจจัยต่อห้าสิบหมื่นนั่งเมนต่อไทยไอ้เต้นนะหยันยมเมนต่อตุกชายเต้คือต่อโจรมจะมวยหนึ่งใจอ่ะมาในคางสับกับนาหยันยมในคางภูมิตัวเองคางสลาชอเตียนคางกระโรโอ้ยมานเมนโพสัตภูสัตหุยมนะสมพลจัดได้เจริญพลากน้องประตนาไตรนพนีโจรเจียพอสมราชยมอนุโมทนีนายจังไปใจนึงปานไปใจบาดปานปีโอบุญปนบุญรวยมันบานอยู่อาตมาผมเศร้าเจริญสอหืมทำปันนึงได้จ้ะโยมนะจังดอกปีขยมกันนะส้มดอกห้าสิบหมื่นนายจุยกระโรนะจุยกระโรโอ้เฮ้ยนะโยมนะคางนัดนี่ปอยแป๊ดนะมีนบองใส่ทองสาริกาให้หนึ่งสมาไม่นะบานโจเวนัดมาสามสิบดอลลาร์ที่เนี่ยโยมเนี่ยปิจัยเนี่ยอัตมาถ้าเวียกุมสัตนะอัดดอลลาร์นี่เราบานเมนเนี่ยโยมบนอัตมาดอลเนี่ยโยมนะจังปิจัยปิจัยได้สอลเนี่ยโยมปิจัยได้สอลคือเป็นตะปีธรรมะดอกอ้อหาเสมอเนาะสอลปรำเลียนบุญแสนบุญปวนบุญรวยบุญปวนบุญรวยแปดสับหยุดโยมบุญปวนบุญรวยแปดตาวัดโยมโยมทุกข์ก็อาตมาผ่องวะโยมบุญปวนบุญรวยแปดหยุดโยมน่ะเอ๊ะมาเราให้โยมบุญปวนบุญรวยแปดหยุดโยมแทมปีปวนเดี๋ยวได้ครบวะโยมไม่ปุ๊บป้าไปอยู่โยมไม่ที่จะช่วยอาตมาจับจ้องจับดำนั่งไงโยมโยมช่วยนะโยมมือโยมนามิสติอู้โยมรับลุยอู้โมเมนโยมน่ะอากุลน่ะปองน่ะคางสวายนั่งอ่ะเราคงครบจังมองด้วยโยมน่ะจังปัจจัยโยมตั้งอ่ะน่ะสอลปรำเลียนปูนแสนปูนปวนปรำรวยบาทโยมให้นึงปัจจัยดอลลาร์30ดอลลาร์โอ้ลูกรู้อภิเษกใส่รู้ประมาณปูนปวน600บาทเนี่ยสมอภิเษกใส่ญาติโยมปุ้งตาอ้อปีนะจังญาติโยมจำไว้ฉบับให้พิเศษโยมเนี่ยมาจ้าบนเนี่ยโยมบาสอเอียงคลินายโยมมาลิสมัยโยมปกปุนบรันคุยญาติโยมเนี่ยสมัยจ้าเวนทมทมให้ให้นางอมมาถ้าโอ้โยมโมดีเถอะโยมไอ้แทมไอ้ครบปรำเปื้อนมองตั้งโยมนั่งนั่งมองบ้านปูนปวนปูนร้อย
แปดสปาอ้อปูนปั้นผมไปโรยให้เงียบโยมควักไปโรยดิเงียบโยมไม่ได้เงียบโยมมาส้มหัวจ้ะเงียบโยมก็เล็กมือวัดยืนก่อสร้างจราบนำมือไปเฮียยืนทมนะโยมนำเมียนเสถียรมันเธอจีโยมนำเมียนเสถียรบัดห้ากระมมไปหยัดมาจุนโปรยบันไปได้สายยังนี่โยมนำเมียนเสถียรจะกัดเมียนได้โยมควักไปโรยบาติโยมมันมันบุญเปิดแล้วมันแปมเปิดให้โยมฟาดตะไบร้อยบาทเตะโยมเย็นโยมนามเย็นอัดโยมโยมโยมเอาไปเอาไปจ่ออานุโมทนีก็นานึงอ่ะไปใจเตียงอ๋อนอสอลปรักแม่แปมเลียนบุญแสนสำหรับกอสางอาศัยเลือดลูกครูเชี่ยมาจ้าให้ลุยบาทบานปูนปวนปมปลารอยบาทให้หนึ่งลุยดอลลาร์มันสามสับดอลลาร์หยดโยมอนุโมทเนียไอ้ยมประกาศนาสมจูบมุกในเชี่ยมาจ้าเวนนาสมคลายอมนาอกุนจมปัวปุตบอร์สัตนายังน่าอู้อ่ะเรากรบเมนนายโยมปุ๊บอ่ะทำไมโยมแม่มาเนี่ยแทมไปกรบแปมเปื้อนมองเยียดโยมนะอ่ะนุโมตันี้เยียดโยมนะอ่ะแล้วเจ็ดตะลังเฮ้ยเยียดโยมนะยังลุยบาทยังบานแปมเปื้อนบาทเยียดโยมกวดให้ลุยดอลลาร์บานสามสับดอลลาร์ลุยแม่บานแปมเลี้ยนบูนแสนจังสมอยเยียดโยมปุตบอร์สันเตรียอ่ะนุโมตันี้เจดทลาเตยจมุยหนึ่งเวนน่ะตัวบ่อาตมาเพียเปาและขณะนั่นยศโยมมือมุกใบเฮยชั่วโดยใส่แต่มุกอาตมาเปล่าเป็นและขณะนั่นโยมน่ะอ่อนเมียนเตยเมียนกันเอ๋ยเด็กคือเป็นมองน่ะแต่ชั่วนั่งเวปรู้หันใต้โยมแต่มุกแบบเศร้าสังห้ายังคือสมอยปุตบอร์สันเมียนกาเตรียอเจดลาน่ะตัวตูบานจำในบนแต่การลางปีกองกะแต่การลางปีกากันเวนนาตีผมไปนี่สมอยปุตบอร์สัตว์ตัวตัวจำนายบนหน่อยบานจำนายสมาสมาหนึ่งอาตมาเพียบสมอนุโมทนีหยดโยมอนุโมทนีอนุโมทนีบนนาให้มวยจำนายติดสมออกคนนะจำพวกปุตบอร์สัตว์นาได้บานช่วยจอมเจริญอาตมาเราหดดอกตัวตัวบานจบใจยกนี่อาตมาสังลุสรุลหายหยดโยมปนมันยกนี่อาตมาสังมันได้ลุเตโดยสาแต่เพยไอเล่านี่จบใจให้หนึ่งบานไปใจคอสังเจรนะโดยบานปัสไตรปุตบอร์สัตว์หยดโยมบรรดาที่มัจจทานเนียปานโจรูมเนียนเตยเนียนเตยโรโฮตดอกปานสมไรจังอ่อหยดโยมจังยมประกาศนาสมประกาศนับปันเลยนะให้นางอ่อคุณจงพวกพุทธบริษัทนะนะสาวกิจปัญญาประกันลูกครูเชี่ยมจ่าวิญญาสมอรัตเนียนิมนต์ลูกครูนะสมอาณาโมตเนียยมยมสาธุอีกครั้งติดมายมสมอาณาโมตเนียสมอภกุลจงพวกประกาศนาลมจ่าวิจาขันเอาเปาเละขันนาประมาณไงบนนุธมาดะเนียนทามเป็นเนจอปิโคนะเปาเละขันนาไอลมจ่าบองตีนอากาศจอปิโครูนเจนลานั่งไงกูได้ลงนั่งก็นั่งไงให้บานไงนี่คือทาบานบําเพ็ญบนกุศลอย่างโอลารึกพออย่างโอลารึกก็เกรงให้บานดักนำยัดโยมยังคางใบกรมครูซาบอโลกให้ยังเย็นเม็ดปะโทต่างอ้อได้ตายบานสดับตามโลกเทิดอากาศพอบานจูบจุมนี่อย่างฉลาดให้รัตพอลคือบานฉลาดพอรัตพอลนั่นคือคนกราวปีจับใจไปใจบุญประสังครบองให้กราบปีตวานาประธรรมกิจทักดาลใบละใบแตงบำเพ็ญองนี้ก็สอลประกอสางฉันในฉันเรียนใบยังเกิดปีทั้งไงเมื่อโรยมาดาวทั้งไงบำเพ็ญโรยนี้คือเมียนแต่ทั้งไงบำเพ็ญโรยนี้เต้ในทวิกาบานสอลฉันผมจังบานสมทลายหนุนนอคนยังเชื่อเชื่อจมพัวตึกปฏิบอประกาศนาได้เมียนสันดานล้อให้เหยียดโยมต่างอ้อคณีบานรูมคณีบ่แต่ไอ้ที่ก็เทิมการได้เหยียดโยมดังต่อแต่รูมคณี
ดยธรรมาธาเปรียวิเฮวัตประสาทสระกันดาวยังนี้คือเชี่ยววิเฮระบายยังถึงออกคณีจังเย็ดโยมถึงออกคณีได้เจอมานั้นคือเชี่ยมจักมจักเปรียวิเฮให้เย็ดโยมได้มาถึงออกนี่นั้นก็เชี่ยมจักเวนตีปมใบหนึ่งไอ้ได้บานออกโจรวมจุดไหนจังประได้บานเชียงดอกเลียนนี้คือชีระบายยังถึงออกนี่ได้สมอาณาโมตินีให้ดาวอำนาจในบอนกศลได้ยังบานตมเป็นยังบานถือให้ไว้ได้ยังสบายจัดนุคือยังบานก่อสร้างถึงปีมุกปีมุ้ยคือยังก่อสร้างโลกก่อสร้างกศลเนี่ยให้โลกเรียนโซดให้โลกบานสมได้ประทัวประดอกประดาโลกไอแจดังโดยฉะนั้นยังมันไม่ก่อสร้างแต่โลกก็คือยังก่อสร้างวัดพองแต่บ่มีแต่โลกอัดมีกฎนึกเอาโลกนึกนาแม่นเนี่ยเห็นอยู่แม่เนี่ยนะโดยฉะนั้นยังก่อสร้างแต่กฎก่อสร้างแต่สลาเรียนให้ยังก่อสร้างแต่เปรียบเทียบนั่งจังบันวัดนี้คือมีการเรียบจอมจังคือถ้าก่อสร้างแต่วัดก่อสร้างแต่โลกโดยฉะนั้นไงนี้ยังมาก่อสร้างแต่โลกให้ก่อสร้างแต่วัดเตี๋ยโตสมอาณาโมตินีจังบนกศลได้การล้างสมรัดไงนี้สุมหากศลบานสมรัดดอลประกาศนาเยียดโยมพุทธบาสัตว์กรบรูปตังนี้มาขยมตังนี้ขยมประกาศนาถนัดดักนำวัดสุมคลายยมนาอประกุลอย่างเครือเครือหนึ่งอกุลอย่างเครือเครือจุตัวตักหาประเทศนั้นตักจัดระบบประกาศนาเยียดโยมพุทธบาสัตว์ให้สุมเอาบนกศลตั้งอ้อนี้ดาวตู้สำคัญในขนมการเรียบจอมดำเนินชีวิตบ่อยเยอะบ่อยชีวิตนี้มันตามบานรุ่ยพอดจากตุกดารามนาเตในอันโตเวลวลตัดเตียนในขนมเวลวัตสังสารสมบานจูบสับบรักกรุบกรุบจีดสมบานสลับโทรบสับบรักกรุบกรุบจีดสมจอบในเซลกรุบจีดสมเมียนสัตย์เทียเชื่อกรรมพอลกรุบจีดให้ตีบ่มพอดสมบานรุ่ยพอดจากตุกเพิ่มคือบานสำราญในเปลี่ยนในเปลี่ยนกับใบอาคารลายสมอาณาโมตินีอาณาโมตินีบอนเหยียดโยมอับเชียไตรมันประกาศขอมือเล็กขอตามไปเต้าไปใจซอลปรำเลี้ยนปมใบแซมเหยียดโยมขอมันเหยียดโยมบันออกบุญบุญแซมเหยียดโยมสมานตะปัดตนาจอบอัตมาเนี่ยนะจังคือกระนั้นจมเรียบอ่อยอ่อยฉบับปปันดังเดียเหยียดโยมคือปรำเลี้ยนปมใบแซมให้หนึ่งปรำปวนบ้านสามสิบดอลลาร์อดเมียนกันตุยเยียดโยมคือกวดกวดมองจังคือสมเยียดโยมเชียบแต่ปปันนึงนะนะปกติให้มวยเตี้ยสมปากกาเชียวลาเริกทากระเทนชนามนี่คือเชียกระเทนสามมกีจังเยียดโยมอาเชยเมากรบกระไรนะคือถ้าอดเมียนมาจ่าเต้คืออายดอมกายกับยานกระหายตะวัดสวายเจดูชนะชนามนี่ยืนตรงออกนี่จังมาจ่าเว้นกระดูเชียมาจ่ากระเทนได้ยังนำไอ้ชั่นนำนี้กับเทนนำนี้สมชื่อเนี่ยได้มาหายนั้นสมชื่อมาตั้งอ๋อดูชั่นนำบนบนจังนะเพราะนั้นสมอาณาโมตินีให้ทั้งไงกับเทนนั้นทั้งไงดับปรำการเป็นบรมไม่ใครกับดักตรึงหนึ่งทั้งไงตีดับไม่ใครวิจิกาใครดับมุ้ยชั่นนำปีฟันดับมุ้ยนี่ผมกับเทนจงกลอยเกย์กับเทนโกนปืนผมนั่นกับเทนโกนปืนจังจะนำไงตกไอ้หายตัวไอ้สมปุตบาสันบานเชเรทลาต่างอ๊อกนี่ไอ้แล้วนี่สมประกาศนักรบองสวัสดิ์ที่ในอันโมตเนียวิธีดับใบยังเอาปีที่บังการบันทีผมใบนี่บานบรรจบสับครบนักน้องมองนี่แต่มาดองกันนะสมมาตเนียนมลเตียนดาเตียโยเตียยิกาโอเตอร์อ้อยหายอัมเปลงในรมเองสำรางพาลดาลเนียงเตอร์การปารโลกให้โดยชนอไอ้ไอ้เชตังปันเทตังต้มาหังเข้มปัมเมเวสัมเมนชันตอนสมอันพาลเชียติกามจันดาเนียปรารถนาให้ตั้งจัดให้จูลอ้อยสำรางดอลเนียอ้อยบานทานจันสาเปปเรนตสังกับปาสมดำไรตรึงเตียงปวงโจเป็นดอลเนียจันตงโดยประจันขนมไทยดอมปรามการมณีโจเทระสาวยะธาปมโนสาวโดยกายเมตเน
เราเรื่องเรื่องเจียกาวิสัยอย่างเสกได้ปรารถนาแต่งปวงเอาสำราชบานอากาศเตียตาเมเทวีอากาศธรรมสมังเมียนปราญญาได้เมียนจันดำกอลตกนองทัวดับประสาให้เจียในเอาเนื้อเตียนดอลบุกอลดับประสาสาวีอังกามปานเต้าปะเมาติเตตังดังบานตื่นหายเจียเตวดาฤมณูบานดอลนูเพียวเวจีนะประสาหายริเรียสับบายสกไขตีเคียอยู่เก่าเพียวเวเจ้าบอกว่าเมียนสิกได้สอกเมียนอายุเว